বিসমিল্লাহির রহমানির রহিম। ভিউয়ার্স, প্রাইম সিলেটে আমি শাহেদ তালুকদার। আমরা এই মুহূর্তে আছি রাজধানী ঢাকায় হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। আমরা দেখতাম পাররাম অনেক প্রবাসী ভাইয়াইন কিন্তু গাছতলাত ছায়াত আছইন, হয়তো তান তানোর ফ্লাইট অইবো বিকালে। আপনারারে আমরা ঢাকা আন্তর্জাতিক বিমানবন্দরের দৃশ্যটি তুলে ধরার চেষ্টা করব। ভাই, আসসালামু আলাইকুম। কোন দেশে যাইতা ভাই? সৌদি আরব। কয়টার সময় ফ্লাইট আপনার? 7টা। রাত্রে 7টাত নি? এত সকাল আইলা? আয় বললাম একটু জলদি। মানে বাড়ি কোন জায়গা আপনার? নরসিংদী। নরসিংদী, ঢাকা নরসিংদী। ছুটিতে আইছলা না পয়লা যাইরা? ছুটিতে। ছুটিতে আইছলা। কতদিনের ছুটিতে আইছলা? 2 মাসের। হ্যাঁ? 2 মাস। 2 মাস। ভাইর নাম? সুজন। ধন্যবাদ। আমরা আছি এখন হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। আপনারা দেখতা পাররা বিমানবন্দরের দৃশ্যটি আপনাদেরকে দেখানোর চেষ্টা করব। আসলে আপনারা কমেন্ট করছইন হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর দেখার লাগি, যার কারণে আমার লাইভো আওয়া। কমেন্ট করবা আপনারা, কে কই থাকি দেখরা। দেখতা পাররা কিন্তু অনেক প্রবাসী ভাইয়াইন আইরা, ওনারা নিজ নিজ গন্তব্যে ছুটি কাটাইয়া যাওয়ার লাগি। আমরা একটু দেখাইবার চেষ্টা কররাম হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। অনেকেই কিন্তু আমরারে কমেন্ট করিয়া জানাইরা, আসলে নির্মম, খুব সুন্দর পরিবেশ ঢাকাত বিমানবন্দর, দেখতা পাররা। আসলে খুব সুন্দর করিয়া সাজানি অইছে, আগ থাকি অনেক উন্নত ঢাকা আন্তর্জাতিক, শাহজালাল আন্তর্জাতিক বিমানবন্দর। ইতিমধ্যে কিন্তু অনেক প্রবাসী অকল আমরা দেখতাম পারছি আইছইন, অনেকে ছুটি কাটাইয়া বিভিন্ন দেশো যাওয়ার উদ্দেশ্যে। আমরা কিন্তু কিছু প্রবাসী অকলর লগে মাতার চেষ্টা করমু, আপনারা আমরার লগে থাকবা। অউ দেখতা পাররা আপনারা নতুন টার্মিনালটা, ওদিকে আমরা আছি এখন হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর ঢাকায় বর্তমানে অবতরণ করার। আপনারা দেখতা পাররা অনেক যাত্রী কিন্তু আছইন গাছতলায়, অনেকর ফ্লাইট বিভিন্ন টাইমে। আমরা আসলে ঢাকা এয়ারপোর্টের যে সুন্দর নতুন করিয়া সাজানি অইছে নতুন আদলে, আমরা একটু আপনারারে দেখাইবার চেষ্টা কররাম। আমরা আছি এই মুহূর্তে হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর ঢাকায়। দেখতা পাররা অনেক প্রবাসী ভাই অকল কিন্তু এখানো অপেক্ষায় আছইন বিভিন্ন গাছতলায়। দেখতা পাররা ভাই, টার্মিনাল 2 নম্বর টার্মিনাল আমরা দেখাইবার চেষ্টা কররাম আপনারারে। ও ভাই, আসসালামু আলাইকুম। কোন দেশো যাইরা রে ও ভাই? এই যে এনে দেনে। আচ্ছা, গেছি রে ভাই নি, কোনজন? মামা। ও, ভাই, মাইক আতো লউক্কা, বিসমিল্লাহ কইরা। বিসমিল্লাহির রহমানির রহিম। আমার ভাগিনা, ও যাবে সৌদি আরবে আর কি। আচ্ছা, আচ্ছা, আর আপনে বিদায় দেওয়াত আইছইন? হ্যাঁ, বিদায় দিতে আসছি। আপনার দেশের বাড়ি? জামালপুরে। জামালপুরের। জি, জি। ভাই, কিতা? জামালপুরে। এক ভাগনারে বিদায় দিতা, কয়জন মামা আইছইন? দুইজন। দুই মামা। আপনে কিতা বা? এটা ভাই, ভাই হয়। আচ্ছা। আসলে আমরা এক প্রবাসী ভাই। কোন দেশো যাইরা তাইন? সৌদি আরব। সৌদি আরব। আমরা ঢাকা আন্তর্জাতিক হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর থাকি সরাসরি প্রাইম সিলেট ফেসবুক থাকি দেখানোর চেষ্টা করি। আমরা সামনে দি দেখরাম এক ভাইরে। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই, ভালা আছইন নি? জি, ভালা আছি। ভাই, কিতা প্রবাসো যাইবা নি না ওখানো আছইন? না, বাংলাদেশে আছি। বাংলাদেশ। যাত্রী দিতে আইছি। জি? যাত্রী দিতে আইছি। আচ্ছা, যাত্রী দিতে আইছইন, কারে লইয়া আইছইন আজকে? আমার বোনরে লইয়া আইছি। জি? বোন আই, বোন জামাই। বোনের জামাই। ভাইর বাড়ি কোন জায়গাত? রাজবাড়িতে। আসলে আমি তো সিলেটি, এর লাগি আপনার মাতে একটু বেড়াছেড়া লাগে। হ্যাঁ। ঢাকা রাজবাড়ি। জি। বোন জামাই লইয়া আইছইন। জি। তাইন কোন দেশো যাইবা? যাইবো হলো মালয়েশিয়া। মালয়েশিয়া। আচ্ছা, ধন্যবাদ ভাই। আচ্ছা। আমরা আরক ভাইর লগে মাতলাম। আমরা দেখতাম পাররাম বিমানবন্দর কিন্তু অনেকে আইছইন নিজর আত্মীয় স্বজন লইয়া। বাংলাদেশর প্রত্যন্ত অঞ্চল থাকি কিন্তু ই স্থানো আইন। আমরা দেখতাম পাররাম আমার আরক ভাই ভাতিজি লইয়া আটরা, একটু মাতার চেষ্টা করমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? হ্যাঁ, ভালো আছি। ভাই, কোন দেশো যাইরা? এটাই আমার ছোট ভাই দুবাই যাইব। আপনার ছোট ভাই দুবাই যাইব? আপনার বাড়ি? আমাদের দেশে গ্রাম গাইবান্ধা। গাইবান্ধা? তো আমার মাত বুঝরা নি ভাই? আমার মাত বুঝরা নি? আমরা এই যে এখানে থাকি, তোমার গাজীপুর। আচ্ছা, আচ্ছা, আমি কইরাম আর কি যে আমি যে মাতরাম, আপনে আমার মাত বুঝরা নি? বুঝি নাই ভাই। বুঝরা না? কইছি না, আমার বাংলাদেশর কোন স্থানে আমার বাড়ি অইব? বাংলাদেশে কোন স্থানে? হ্যাঁ। গাইবান্ধা। গাইবান্ধা তো তুমুতান বাড়ি, আমার বাড়ি কুনানো কও চাই? মাতে বুঝরায় না নি কুন্তাউ? কুমিল্লা নাকি? না ভাই, আমার বাড়ি সিলেট। আচ্ছা। ও ভাতিজি, ভালা আছো নি? হ্যালো। আম্মু, কোন ক্লাসে পড়ো গো? ক্লাস 2। ক্লাস 2 তে পড়ো। তোমার নাম কিতা? রেশমি। রেশমি। তো আজকে যে আইছো বিমানবন্দর, কেনে আইছো? ওনার আব্বাই যাইরা। তোমার আব্বু নি যাইরা? হ্যাঁ। ও, তোমার আব্বুরে বিদায় দেওয়াত আইছো? হ্যাঁ। তোমার আব্বারে মানে বিদেশ যাওয়াত দেওয়াত আইছো না নি? হ্যাঁ। ধন্যবাদ। ভিউয়ার্স, আসলে আমি তো মাতিলাম আমরা সিলেটি ভাষায়, যার কারণে অনেক কথাবার্তায় একটু ডিসচেঞ্জ অর। দেখতা পাররা ইতিমধ্যে কিন্তু অনেক প্রবাসী ভাই অকল কিন্তু আছইন। ও ভাই, আসসালামু আলাইকুম, আস্তে আস্তে যাও ভাই। ভাই, আমরা প্রবাসী না ভাই। আমরা প্রবাসী না, আমরা বাংলাদেশি। বাংলাদেশি ভাই অকল, এরা আসলে প্রবাসী ভাইয়াইন্তরে বিদায় দেওয়াত আইছইন। আপনারা কিন্তু জানইন, সকালে আমি সিলেট আছলাম, আমি একটা লাইভ দিছলাম, অনেকে কইছইন ভাই ঢাকাত যাইরায় মনে হয়, ঢাকার একটা লাইভ দিও ভাই, আমরা দেখতাম। আসলে আমরা অনেকেই বাংলাদেশর বিভিন্ন প্রত্যন্ত অঞ্চলো থাকি, সচরাচর বছরেও ঢাকাত আওয়া অয় না। দেখতা পাররা অনেক প্রবাসী অকল কিন্তু বড় বড় গাছর ছায়ার তলে কিন্তু তাইন তাইন বইছইন, সময় মতো তাইন তাইন যাইবা যার যার গন্তব্যস্থানো। আসলে আমরা বিশেষ করি বাংলাদেশি অকলউ প্রবাসো, বেশিরভাগউ থাকইন প্রবাসো। ভাই, আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালো আছি। ভালো আছেন নি ভাই? ভাই, দেশর বাড়ি কোন জায়গা? দেশের বাড়ি ভোলা, বরিশাল। হ্যাঁ? বরিশাল, ভোলা। বরিশাল, ভোলা। কোন দেশো যাইরা? যে? কোন দেশো যাইরা? কি কোন দেশো যায়? মানে বিদেশ যাইরা নি? না, বিদেশ যাইতাম না। আমি আইছি যাত্রী নিমু। ভাই আইতা আছে কাতারের তনে, ভাই নিতে আইছি। আচ্ছা, আপনার ভাই আইরা, ভাইরে নেওয়াত আইছেন? জি। ধন্যবাদ ভাই। আমরা আরো ভাইরে পাইছি মাঠে। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, কোন জায়গা থেকে আইছেন? আইছি কুমিল্লা থাকি। কুমিল্লা থাকি। অয়। বিদেশ যাইতা নি না? যাইরাম। কোন দেশে যাইরা ভাই? কাতার। কাতার যাইরা? অয়। কয়টার দিকে ফ্লাইট? 7:30। সন্ধ্যা 7:30? অয়, অয়। এত আগে আইলা? আইলাম, তাড়াতাড়ি আইলাম, যে সমস্যা যাতে না অর লাগি আইলাম। আচ্ছা, আচ্ছা। তে আপনার না 7:30-ও ফ্লাইট? অয়, অয়। একটু আগুয়া নাইছইন? আগুয়াই আইছি। তাতে কোনো অসুবিধা পড়ে না? অয়, অয়, ওটাই। ধন্যবাদ। ভাই, বাড়ি কোন জায়গা কইলা? কুমিল্লা। নাম কিতা আপনার? ইমতিয়াজ আহমেদ। আমি যে মাতাইরাম, আমার মাত বুঝরাম নি? অয়, অয়, বুঝরাম। ভাই, আমার বাড়ি কই অইবো? সিলটি। ধন্যবাদ। আসলে আমরা আছি শাহজালাল আন্তর্জাতিক বিমানবন্দরো। এখানো আসলে অনেক যাত্রী ইনো আছইন, সকলেও অপেক্ষায় আছইন। অনেকর বিভিন্ন সময় বিভিন্ন জনর ফ্লাইট অইবো, সকলে ইনো রেস্ট কররা। আর এখানো কিন্তু আমরা বাংলাদেশর রাজধানী ঢাকা, আর এই ঢাকাত কিন্তু গোটা বাংলাদেশর সকলেও কিন্তু আইন। আর ওখান থেকে কিন্তু আমরার বিদেশ যাত্রা অয়। আমি দেখতাম পারি আমার ক্যামেরার সামনে আমার আরো প্রবাসী ভাই পানি খাইরা। ভাই, আসসালামু আলাইকুম। ভালা আছইন নি? ভালা। কোন দেশো যাইরা বড় ভাই? না, মুখ করা হোক। ওমান। ওমান যাইরা? ছুটিত আইছলা নি ভাই না কিতা? হ্যাঁ, ছুটিত। ছুটিত আইছলা নি? বাড়ি, দেশর বাড়ি? চাঁদপুর। চাঁদপুর। সিলেট মেইন শহর, আখালি। আমরা বন্দর গেছলাম। আচ্ছা, আচ্ছা। আমরা কিন্তু আছি ইতিমধ্যে সিলেট, ঢাকা হজরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। আমরা দেখানির চেষ্টা করাম। যারা আমরার লগে লাইভো সংযুক্ত আছইন, অবশ্যই থাকবা। আমি অনেকরে বাতাইরাম, আমরা বাংলাদেশর বিভিন্ন প্রত্যন্ত অঞ্চলর কিন্তু এরা। চাচা, আসসালামু আলাইকুম। আসসালাম। বাড়ি কই বা চাচার? বাড়ি মনতলা, মাধবপুর, মাধবপুর। মাধবপুর মনতলা। জি। চাচা, ইনো কিতা? ভাই, আমার ছোট ভাই, ছোট ভাই আইবো। ছোট ভাই আইরা, রিসিভ করাত আইছইন। জি। কোন দেশ থেকে আইরা? সৌদি আরব। কত বছর পরে আইরা? এই 5 বছর। কয়টার দিকে আইবা তে? এই 4:30টায় ইয়ে হবো। ধন্যবাদ। আসলে এখানো যেরা আছইন, কেউ প্রবাসীরে রিসিভ করাত, কেউ প্রবাসীরে বিদায় দেওয়াত, আর কেউ তো প্রবাসী। অনেক প্রবাসী ভাইয়াইন্তর লগে মাতরাম, আমার ভালা লাগের। আমার লাইভো আসলে ইলাখান সচরাচর আস্তা বাংলাদেশর হকল মানুষরে পাইছি না, কারণ মাতাইছি অনেকরে, কেউ গাইবান্ধার, কেউ চাঁদপুরর, কেউ কুমিল্লার, রংপুরর, বরিশালর। ক্যামেরার সামনে আরক ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়ি কোন জায়গা? চাঁপাইনবাবগঞ্জ। চাঁপাইনবাবগঞ্জ। আসলে ভালা লাগে, আস্তা বাংলাদেশর মানুষ আমি পাইছি আজকে বিমানবন্দর। কোন দেশো যাইতা তে ভাই? মালয়েশিয়া। মালয়েশিয়া? ছুটিত আইছলা নি না পয়লা যাইরা? ছুটিতে আইছি। কত বছর আছলা তে এর আগে মালয়েশিয়া? তো আমি 2007-এ ঢুকেছি। জি? 2007-এ। 2007-এ গেছলা? হ্যাঁ। আইছইন, কতদিন থাকলা তে বাংলাদেশো? আসা 4-5 বার হয়ে গেল। আচ্ছা, আচ্ছা। যাওয়া আসা। যাওয়া আসা 4-5 বার হয়ে গেছে। তা তো আপনি পুরানা। হ্যাঁ। বিদেশি। তো আপনারা কিতা একলা আইছইন না কেউ আপনারা দিছে, দেওয়াত আইছইন আফগানিত? আমার পোলা আইছে। ও আচ্ছা, আপনার ভাই আইছইন লগে? না, ভাই না, আমার পোলা। আপনার ছেলে? হ্যাঁ, জি। আচ্ছা, আলহামদুলিল্লাহ। ধন্যবাদ। মধ্যখানে টার্মিনাল, 2 নম্বর টার্মিনাল যে স্থান আমরা অনো আছি, দেখতা পাররা অনেক প্রবাসী অকল কিন্তু যাইরা। আমরা আরো একটু দেখানির চেষ্টা করমু। ইতিমধ্যে কিন্তু অনেক প্রবাসী ভাইয়াইন কিন্তু কমেন্ট কররা বিভিন্নভাবে। ধন্যবাদ সবাইরে, বিশেষ করি যারা সুদূর প্রবাসী থাকিও আমরারে সবসময় সহযোগিতা কররা, ইন্সপায়ার কররা, লাইভগুলা ভিডিও শেয়ার কররা। আর আমার বাংলাদেশর ভাই বইনাইন তো আর আছইনউ। বিশ্বর বিভিন্ন দেশ থাকি কিন্তু আমরার লাইভগুলা আপনারা দেখরা এবং বিভিন্ন সময় কমেন্ট কররা। একটু কমেন্ট করিয়া জানাইবা আপনারা কে কই থাকি দেখরা। আমি বিশ্বনাথ থাকি দেখরাম। হাবিবুর রহমান ভাই, ধন্যবাদ। এমডি রুমান দুবাই থাকি, ধন্যবাদ। আমরা আছি ইতিমধ্যে বিমানবন্দরর সামনে, দেখতা পাররা অনেক কিন্তু যাত্রী ছাউনি আছে এখানো। আমরা দেখতাম পাররাম অনেক প্রবাসী অকল কিন্তু আইরা, কেউ আইরা, কেউ যাইরা। যারা আমরার লগে লাইভো আছইন অবশ্যই থাকবা। আর বিশেষ করি বাংলাদেশর প্রত্যেকটা অঞ্চলর মানুষ কিন্তু এখানো মিলের। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাড়ি কোন জায়গাত ভাই? ভাই, টাঙ্গাইল। টাঙ্গাইল? হ্যাঁ। ও, বিদেশ যাইরা নি না আইছইন? না, আব্বুরে আনতে আইছি। আচ্ছা, আপনার আব্বুরে নেওয়াত আইছইন? কয়টার দিকে আইবা? এই 3টার দিকে। 3টার দিকে। কোন দেশ থাকি আইরা? এটা সৌদি আরব থেকে আসবো। কত বছর পরে আইরা তোমার আব্বু? 3.5 বছর। ও, তুমি একলা আইছো নি? না, আম্মু আছে সাথে। আচ্ছা, তোমার আম্মুরে লইয়া আইছো। আসলে আমরা এমন এক স্থানো আজকে আছি, আস্তা বাংলাদেশর সকল মানুষরে কিন্তু আমি পাইলাম। আমি দেখতাম পাররাম আমার আরো চাচা। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি বা? জি, ভালোই, ভালো আছি। বাড়ি কোন জায়গা চাচার? ব্রাহ্মণবাড়িয়া। ব্রাহ্মণবাড়িয়া। তো এখানো কিতা করা বা? কেউ নেওয়াত আইছইন না কিতা? হ্যাঁ, নেওয়াত আইছি। কে আইরা? এটা আমার ওই একটা ভাগনা লাগে। আপনার ভাগনা আইরা? কোন দেশ থাকি আইরা? সৌদি। সৌদি থাকি? এখানো আসলে আস্তা বাংলাদেশর সকল মানুষে মিলের ঢাকা হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। দেখতা পাররা কিন্তু আমার প্রবাসী ভাই অকল অপেক্ষা কররা। আর আসলে বিশেষ করি আজকে আমি যেরারেউ পাইছি সব বাংলাদেশর প্রত্যেকটা অঞ্চলর কিন্তু এরা বিভিন্ন জেলা, বিভাগ, ডিস্ট্রিক্টর মানুষ কিন্তু হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর আছইন। বিশ্বের যত দেশো আছইন আমরার রেমিটেন্স যোদ্ধা ভাই বইন অকল, আসলে ইনো যেরা আছইন এরা সকলেউ রেমিটেন্স যোদ্ধা ফাইটার। এরা আসলে সুদূর প্রবাসো থাকি আমরার দেশর লাগি চিন্তা করইন। আমরা আরক ভাই দেখরাম বড় বিরক্তভাবে বইতা আছইন। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই। খুবই খারাপ ভাই। কেনে ভাই, কোন দেশো যাইরায়? কোন দেশে না, সৌদি থেকে আসতেছে। আচ্ছা, কে আর? ওই যে, ওই ভাগিনা আছে, ভাগিনার বাপ, ওর খালু, ওর দুলাভাই, তার মানে একজনে আসতেছে। একজন আইরা, কয়জন রিসিভ করাত আইছইন? চারজন। মাশাআল্লাহ। কোন জায়গা থেকে আইছইন? আসছি সিলেট হবিগঞ্জ থেকে। সিলেট হবিগঞ্জ থেকে? হ্যাঁ। এটা আমরা বাড়ি এখান থেকে। হ্যাঁ। ধন্যবাদ ভাই। ঠিক আছে। পাক্কা সময় পরে আমরা সিলেটি এক ভাইরে পাইছি। আমরা দেখতে পারাম ক্যামেরার সামনে আমরা আরো ভাই। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, বাড়ি কোন জায়গা? আমার বাড়ি মেঘনা থানায়। হ্যাঁ? মেঘনা থানায়। আমার বাড়ি মেঘনা থানায়, গ্রাম শেখেরগাঁও। মেঘলা থানা? মেঘনা থানায়, জেলা কুমিল্লা। কুমিল্লা জেলা। জি। ওখান কো ভাই, আমি ঠিক একটা বুঝলাম না। ভাই, কোন দেশে যাইতা? আমি যাবো না, আমি ভাইকে রিসিভ করতে আসছি। ও, রিসিভ করতে আইছেন। জি। কে আইরা? জি? কে আইরা দেশো? আপনার কে আইরা? ভাই, ভাই। আপনার ভাই আইরা? জি, জি, জি। তো আপনি রিসিভ করাত আইছেন? জি, জি। কুমিল্লা থেকে? জি, জি। কে কে আইছেন তে? আমি, আমার বোন, আমার ভাই, ফ্যামিলি সবাই। ফ্যামিলি সকল আইছেন। ভাই, কোন দেশ থেকে আইরা? দেশ থেকে? কোন দেশ থেকে আইরা আপনার ভাই? আমার ভাই ওমান থেকে। ওমান থেকে আসবে, হ্যাঁ। আপনারা সব পরিবারে আইছেন? জি, জি। আপনারা লগে? এই আমার ভাই। আসলে ওমান থেকে এক ভাই আইরা, আর তার ভাইরে রিসিভ করাত আসলে ফ্যামিলির সকল আইছেন। আসলে এই আনন্দটা সত্যি অন্যরকম। জি, জি। ধন্যবাদ। কুমিল্লার ভাইর নামটা কিতা কউক্কা? মোহাম্মদ আরমান হোসেন। আরমান হোসেন। জি, জি, জি। ফ্লাইট আসলে 7টাত অইলে অনেকে 3টাত, 2টাত, 2:30টাত আইরা, আসলে অনেক যান্ত্রিক সমস্যা থাকে, অসুবিধা হয়, প্রবলেম হয়, বিভিন্ন সময় কিন্তু যাত্রী অকলর ফ্লাইটও মিস হয়, যার কারণে অনেকেউ সচেতন অবস্থায় কিন্তু আইন, দ্রুত আইন। আমরা আছি এই মুহূর্তে ঢাকা হযরত শাহজালাল আন্তর্জাতিক বিমানবন্দর। সকল মাতার বাইরে মাতাইরা। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ ভাই। কোন দেশে যাইরা? যাইতাম না ভাই, লোক আইবো। আচ্ছা, আচ্ছা, কে আইবো? বড় ভাই আইবো। আমার বড় ভাই আইরা, কোন দেশ থেকে আইরা? মালয়েশিয়ার থেকে। মালয়েশিয়া থেকে। ভাই, বাড়ি কোন জায়গায়? কুমিল্লা। কুমিল্লা। আপনি একলা আইছেন নি, ভাইরে রিসিভ করা? না, আত্মীয় স্বজন আইছে, আরো দুই একজন আইছে। চাচাও লগে নি? না, চাচার লগে না, চাচারও লোক আইবই আর কি। আচ্ছা, আচ্ছা, আচ্ছা। চাচার কাছে দরকার। চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বাবা, ভালা, আপনি ভালা নি? আলহামদুলিল্লাহ। ইনো কিতা বাবা আপনি? জি? আপনি ইনো কিতা? আমি আইছি ঢাকাত একটা কাজে। আচ্ছা, আচ্ছা। আসলে সিলেট থেকে আইছি, অনেকে কইরা ঢাকাত আইছো, তে ঢাকার এয়ারপোর্টে একটু দেখাই যাও। দেখাই যাও, ঠিকই আছে। কইলাম, তো না, চাচার বাড়ি কোন? আমার বাড়ি জন্মস্থান ঢাকা, আর বর্তমানে বাড়ি আখালি, সিলেট। সিলেট আখালি? মদিনা মার্কেট। কোন পাড়া? মদিনা মার্কেট, ভিতর সাইডে, খালিবাড়ি। ইয়া মাবুদ, আমার চাচার বাসা দেখি লাগা, আমি দেশি মানুষ পাওয়া গেছে। পল্লবী। পল্লবী। চাচার আমার ও মানে তো, 5 মিনিটের এর লাগি তো কইলাম চাচা ভাতিজা। আমার আখালিরা চাচারে পাইলাম। চাচা, ঢাকাত কেনে আইছইন বা? আমার মেয়ে আইতা ওমান থাকি, বেড়ানিত গেছলা। আচ্ছা, বেড়ানিত গেছলা, তাইন দেশো আইলা। দেশো আইলা। ও রিসিভ করাত আইছে। ও রিসিভ করাত আইছে। চাচা আমার দেশের মানুষ। জি, জি। ধন্যবাদ চাচা। ওকে চাচা। সিলেটের আখালির আমরা আছি, হযরত শাহজালাল। হ্যাঁ? কারে দেখাইতাম? ও মুরব্বি রে নি? ও মুরব্বি। একটু আগুয়াও না, আগুয়াও। মাথায় তোমার কত বিল? আসসালামু আলাইকুম। বুঝছো নি? আসলে হকল খুব ব্যস্ত, হকলও কিন্তু প্রবাসী, বেশিরভাগ হিনো আইছইন রিসিভ করাত। কেউ আইছইন বিদায় দেওয়াত, আর বিশেষ করি আমরার রাজধানী থাকি কিন্তু সারা বাংলাদেশর মানুষ যাওয়া আসা করইন। আমরা আরো একটু দেখানির চেষ্টা করমু। আসলে দীর্ঘ সময় ধরি কিন্তু আমরার লগে লাইভো সংযুক্ত আছইন অনেক ভাইয়াইন। আমরা কিন্তু অনেক প্রবাসী ভাইয়াইন্তর লগে মাতরাম বা যেরা আইছইন দেশো বা রিসিভ করাত আমরা তারার লগে মাতরাম। আর বাংলাদেশর প্রত্যেকটা অঞ্চলর মানুষ কিন্তু বিশেষ করি ইখানো মিলের। ও ভাই, কোন দেশো যাইরা রে ও ভাই? দুবাই ভাই, দুবাই। দুবাই যাইরা, এই ব্যাগ ইটা মাথাত কেনে রে ভাই, বড় কষ্ট লাগের দেখিয়া। আরে ভাই, দুবাই গিয়া তো ফুজাই টানুম, তে আর আমার এক মিনিট ভাই, দুবাই গিয়া ফুজাই টানবা মানে? ফুজাই তো টানতে অইবো ভাই, গ্রামের মানুষ কি দুবাই গিয়া মাইকুদে ঘুরতে পারবো? আচ্ছা, আচ্ছা। ভাই, কত বছর ধরি দুবাই আছলা? ভাই, আছি না তো, হবাই যাইতাছি। ও, হেবো যাইরা নি ভাই? ও, যাইবার আগে আপনে উডা লইলা নি ভাই? অত বালা তো কাজ পাইতা পারইন গিয়া। চলো, এখন যাইগা। আমার দেশের বাড়ি কোন জায়গা? কইয়া যাউক্কা। দেশের বাড়ি কিশোরগঞ্জ। কিশোরগঞ্জ? জি ভাই। আচ্ছা ভাই, ধন্যবাদ। আমার এক ভাই নয়া দুবাই যাইরা, মহান আল্লাহ পাক তানরে কবুল করউক্কা, ভালা থাকতা, তাইন সুস্থ থাকতা, দোয়া করি। আলহামদুলিল্লাহ ভিউয়ার্স, দীর্ঘ আধা ঘন্টা ধরি কিন্তু লাইভো আছলাম, আপনারাও কিন্তু লাইভো সকল আছলা, লাইক কমেন্ট করছইন, শেয়ার করছইন, আরও শেয়ার করবা। আর আপনারা কমেন্ট করবা, যে স্থান দেখতা আমরা দেখাইবার চেষ্টা করমু। যাই হোক, আপনারা এই মুহূর্তে যারা আমরার লগে অনলাইনো আছইন এবং পরবর্তীতে এই লাইভো সংযুক্ত অইবা, সকলর সুস্বাস্থ্য কামনা করে বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।